안녕하십니까. 오늘은 투미 형의 오늘 토요일 오후 1시 조금 못 됐는데요. 한번 상황을 보여드리도록 하겠습니다. 지난주에 라이브로 보여드렸는데, 라이브로 보여드리니까 인터넷 상황이 안 좋아가지고 좀 깨끗하게 나오지 않은 것 같아서 오늘은 라이브로 하기보다는 영상을 촬영해가지고 촬영을 해서 편집하지 않고 그대로 보여드리도록 하겠습니다. 지금 점심시간 좀 됐는데 지난주보다는 사람이 좀 많은 것 같아요. 훨씬 많은 것 같아요. 지금 이제 한국 식당에 가서 식사도 하고 왔는데요. 식당에 아주 사람도 많고 식사 시간이라 그런지 좀 활기를 조금 그나마 좀 찾은 것 같습니다. 여전히 아직 문을 열지 못한 매장들도 있네요. 여기는 스카이가든 앞입니다. 많이들 익숙한 거리시죠? 아직 허24에는 손님이 전혀 없네요. 롯데리아도 있고 문을 열었습니다. 자, 지금 이게 어려운 상황이라고 하지만 새로운 가게도 오픈들을 하는 가게도 있는 것 같아요. 여기 새로 생긴 것 같아요. 그대로 떡집도 손님들이 있네요. 자, 육안의 닭갈비. 자, 육안의 닭갈비 사장님 안녕하세요. 사장님 바쁘시네. 바쁘셔요. 불러도 몰라. 육안의 닭갈비도 사람들이 좀 있는 것 같아요. 자, 그리고 한번 쭉 이 길만 한번 보여드리겠습니다. 이 길을 보시면 금융 상황을 좀 짐작하실 수 있을 것 같으니까 딱 요 앞에 한번 갔다 오겠습니다. 자, 햄버거 집도 있고 예전에 비하면 좀 많이 사람들이 줄긴 했지만 그래도 투미형의 점심시간을 조금 나은 것 같아요. 식당들에 사람들이 좀 있어요. 오늘은 깨끗한 그냥 영상. 여기도 새로 인테리어 시작하나봐요. 새로 시작하나봐요. 뭐가 생길지 모르겠네요. 마트에도 사람들이 좀 있고. 아직까지 열심히 생활하시는 한인분들이 많이 계십니다. 이제 스카이가든 2죠. 2 앞으로 지금 왔습니다. 아이고 힘들어. 킹돈가스 손님들이 있네요. 많은 식사들을 하고 있는 모습 보이네. 페이마트에도 종종 사람들이 있네요. 페이마트도 파리바게트 운동하러 다니시는 분들도 있고. 택시기사들이 기다리고 있죠. 여기는 항상 택시가 많은 것 같아요.
여기 분명히 추억이 많으신 분들도 계실 것이고, 또, 기억하고 싶지 않은 일들도 있는 분들도 있으실 것이고, 공원에서 식사하는 사람도 있고, 아이고, 3차 앞으로 한번 또 가보겠습니다. 뭐 사람들 마스크도 잘 쓰고 다니네요. 마스크도 잘 쓰고 다니고, 예전 평소보다는 사람들이 좀 더 있는 것 같아요. 이제 3차 앞으로 지나갑니다. 커피숍에 사람들이 안에 좀 있네요. 밖에 나와 있는 사람들은 한 테이블밖에 없고. 아무래도 3차보다는, 2차보다는 3차 쪽이 사람이 조금 덜 하네요. 이 앞에가 이제 3차, 여기 3차인데요. 2차보다는 아직 3차는 조금 사람이 덜한 것 같아요. 자, 여기서 뒤로 돌아가겠습니다. 한번 저 반대쪽 모습들 보여드리면서 돌아가겠습니다. 반대쪽 상황. 반대편에는 문 닫아 있는 곳들도 많고, 아직까지는. 자, 저쪽, 이제 반대편 쪽에 수원 안갈비 해물 나가네. 문을 안 열었네요. 반대편 상황, 반대편 쪽에는 좀 덜하네요. 여기는 호떡집. 야, 이 호떡집이 아주 그냥 장사가 잘 된다고 그래요, 호떡집이. 이 더운 지역에, 이 더운 나라에서 호떡집이 보이시죠? 호떡. 이 더운 나라에 호떡집이 장사가 잘 된답니다. 와, 오토바이 기가 막힌 경우네. 이야, 할리. 엔젤리발 사장님이시구만. 엔젤리발 사장님이시구만. 할리 멋지네. 오늘 영상은 편집하지 않고 그냥 그대로 올려드리겠습니다. 그대로.
지난주에 이거 실시간 방송을 했더니 인터넷이 너무 안 좋아가지고 너무 화질이 안 좋아서 잘 못 보신 것 같아요. 그래서 이번에는 그냥 그대로 그냥 올려드립니다. 새로운 건물들이 지어지고 있네요. 새 건물이 지어지고 있어요. GS25G는 베트남의 150개 매장을 만든다고 하죠. 이대감 그 식당 안에도 사람들이 좀 보이네요. 미토 칼국수에도 사람들이 없네. 여기는 사람들이 없네요. 새로 열었나? 아, 크리스마스 트리를 많이 붙여놨네요. 아티산 빵집도 보이고요. 저 집 빵집 맛있던데, 빵 맛있던데, 커피도 맛있던데. 저희가 치킨집이었는데 무슨 옥구닭? 네. 옥구닭 자리가 없어졌네요. 옥구닭이라는 치킨집이 있던 것 같은데. 전설의 짬뽕 맛있습니다. 전설의 짬뽕 안에 손님들 꽉 차 있어요. 전설지방 밑에는 고깃집이라고 적어있네요. 고깃집. 자, 여러분, 오늘 여기 그 앞에 풍미형의 이 라인 앞에 제일 그 번화가 있는 라인 한번 보여드렸습니다. 이게 지금 1시쯤, 토요일 1시쯤인데 상황이 이렇습니다. 아직까지는 열심히 살아가는 한인들이 많이 아직 남아 있습니다. 곧 예전의 모습 빨리 회복했으면 좋겠네요. 다음 시간에 또 찾아뵙겠습니다. 감사합니다.